ปลาช่อนจ้ะพี่น้อง ปลาช่อน สบายดีทั่วโลกจ้า Welcome to พังโคน โอ้ย ไอ้แกงปลาช่อน ปลาช่อนเด้อพี่น้องเด้อ แกงใส่ผักอันนี้นะพี่น้อง ผักเนี่ย เอาใส่บ่ สวัสดีทั่วโลก พบกับช่องรจนาพาคุยพาแซ่บเด้อค่ะ ต้มปลาช่อน แกงใส่ผักนี่ แซ่บ ปลาช่อนนาเนี่ยนี่ ปลาช่อน ปลาช่อน หมูหูแบบนี้นะคะ สินค้าที่สวน มะละกอ บักหุ่ง บักหุ่ง หุ่งเป็นตาแซ่บตาแซ่บ เออ ตำดอกนึง นี่ มะอึก็มี มะกล้วย เป็นพวกถาม ปลาย่าง เบิ่งปลาย่างนี่พี่น้อง ปลาย่าง ปลาย่าง แบบปลาค่อน่ะบ่มีเนาะ เยอะมากเลย ปลาค่อก็บ่ค่อยได้มากกว่า เออ มะกล้วยหอมในหวีใหญ่ขนาด แม่นๆ หวีใหญ่ ใส่แกง ใส่อันบักบวบ ใส่ดอกแคก่อนนะ กระสับ ตลาดเด้อค่ะเด้อ เอาเห็ดได้เบะ แกงหน่อไม้ เอาเห็ดหยังก็ได้ เอาจัก 20 ได้เบะ พี่น้อง เห็ด บางข้าวหลามก็มี มีเห็ด เห็ดจ้า ร้านเห็ดนะคะ จ้ะ เห็ดนะคะ สบายดีทั่วโลกจ้า เห็ดเด้อพี่น้องเด้อ เห็ด เห็ด อันนี้ 20 บ่เบะ นะ อันนี้ 20 เอาไปใส่แกงหน่อไม้นะคะ ไปหาซื้อเครื่องแกงหน่อไม้ได้จ้ะพี่น้อง 20 บาท 20 บาท ซื้อเครื่องแกงหน่อไม้นะจ๊ะ มาเด้อพี่น้อง มาเลาะได้แล้ว เบะ ผักอันนี้เขาฮ้องผักหยัง บ่ บ้านข้อยฮ้องผักขี้ขม กล่องละ 10 บาทเด้อพี่น้อง แกงใส่ปลา เบิ่งหน่อหวายนี่ หน่อหวายจ้ะ หวาย 100 บาทเด้อ 4 กรัม 100 ปลาช่อน ปลาช่อนนี่ถุงละ 100 บ่เบะ 100 บาทเด้อพี่น้องนี่ ปลาช่อน ปลาช่อนนา มะละกอ กล่องละ 50 บาทนี่ บักหุ่ง 50 บาท น้อง สินค้าที่สวนนะคะ ปลาย่าง โอ้ หวายเจ้างามเนาะ เบิ่งเบะปอกหวาย หวายสดๆ เลยนะคะพี่น้อง วันนี้สิพาเลาะแซ่บ หวาย ยาวบ่ค่ะ หวายป่าเด้อพี่น้อง 60 บาทวันนี้ บ่ 60 บาทบ่ ป๊าด 60 ใหญ่ขนาดพี่น้อง กล้วยหอม หวีละ 60 อันนี้คือสิแม่น 20 เนาะ ตัวนี้ บางน้อย ส้มผักกาด ดอกแค ดอกแคเด้อพี่น้อง ดอกแค ดอกแคไปแกงส้ม ผักกาดดอง น่าทานมาก ดอกแค ใบชะพลู มะกอก 10 บาท จ้า สินค้าที่สวนนะคะ มาจากสวนสดๆ เลย สดมาก 30 บาท เดี๋ยว เครื่องแกงเด้อพี่น้อง เครื่องแกงหน่อไม้ หมกบวบหอม เอาครับ บวบหอม เอาปลาหมึกเนี่ย เยอะเลย แกงหน่อไม้ คนลงไปสักคน คนลงไป หน่อไม้สด นี่หนังดูไอ้ปีก ปีกตัวแบนมันน่ะแม่ หน่อไม้สดเด้อพี่น้อง บ่มีปีก บ่มีไก่ บ่มี มะละกอ 10 บาท สักคนจะต้องปวดแขนเอาเลยนี่หยังหวะ มันเป็นปีกมัน หน่อไม้จานละ 50 บาท สดๆ เลยพี่น้อง หน่อไม้สดนะคะ กินง่าย มันเป็นปีกมันนะ ให้ไปซื้อ เอาไปซื้อนี่เจ้า อร่อยจ้ะ ปลารสเด้อพี่น้อง ปลายัง ปลากดบ่ จ้ะ ปลากดเด้อพี่น้อง จานละ 100 สดๆ เลย อาหารบ้านเฮาตามฤดูกาลนะคะ ยังมีอยู่เด้อค่ะเด้อ ปลาลงตอนเนาะ ปลาธรรมชาติเนาะ จ้ะ ปลา 100 บาท 100 บาทหมดเลยใช่ไหม แม่นบ่เบะ จานละ 100 จานละ 100 เบิดเลยบ่ สองจาน 150 สองจาน 150 ดูถ่าย เพิ่นลดราคาให้พร้อมเด้อพี่น้อง ปลากด ปลากดเด้อค่ะเด้อ ปลากดจ้า สุดยอดเลย จ้าพี่น้อง น้ำมะพร้าว ถุงละ 10 บาท ข้าวน้ำหอมเนี่ย เพิ่นเอ็ดให้เรียบร้อย พร้อมทานนะคะ พร้าวห้าวยิ่งแก่ยิ่งมัน ปลา เบะเอื้อมให้เรียบร้อย ปลาเด้อค่ะเด้อ ปลา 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 ปลารวม ปลาใหญ่ขนาดพุ้น มีคนจองแล้วบ่คะเบะ จ้า คนเอาแล้วค่ะ โอ้ เพิ่นซื้อราคานี่ 350 350 เด้อพี่น้องนะ จ้า ถุงบักใหญ่เบิ่ม จักกิโลคะเบะ ได้ 4 โลกว่า 4 โลครึ่งค่ะ โอ้ ไก่บ้านเด้อพี่น้องเด้อ 4 โลครึ่ง ถุงเบ้อเริ่มเลย ใหญ่มาก เขาฮ้องปลาหยังเบะนี่ ปลาป้อม ปลาป้อมครับ ปลาป้อมเด้อพี่น้อง ปลาป้อม โอ้ ตัวใหญ่ขนาดเลย สุดยอดเลย ปลาป้อม ปลาป้อม จะมีเด้อพี่น้อง ปลานิลตอน ปลานิลตอน ปลาล่าตอน ไปได้อะ ขี้เหล็ก ปลาตอน ปลาตอน แล้วเป็นยังสะดุ้งเสือ ก็แล้ว เล่นฝา ปลาเขื่อนน้ำอุ่นบ่นี่ ปลาเขื่อนเด้อพี่น้อง เป็นแต่ละ บ่ เออ เล็กน้อยพุ้นล่ะ บ่ ปลาเด้อพี่น้อง เท่าไหร่เด้ 20 โอ้ ขออนุญาตถ่ายเด้อค่ะเด้อ ปลาเด้อค่ะพี่น้องเด้อ ปลา ปลา เอาไปปิ้ง พุ้นล่ะ ย่ายอยู่กันจะออกมาแล้ว เอาไปปิ้งกินกับตำบักถั่วปี ความหมาย เป้าหมายสิมาบักถั่วปีได้นี่ ถั่วปีจักหน่อยก็มา เมื่อวานนี้เห็นมีหั้นนะ เออ ถั่วปีเด้อพี่น้อง ถั่วปี ถั่วปี EP 2 เด้อพี่น้องเด้อ วันที่ 2 แม่แตนกับสองฟัง ปลาเด้อค่ะเด้อพี่น้อง เอาไปกินกับตำบักถั่วเด้อพี่น้องเด้อ ปิ้งกินเด้อ แซ่บเด้อ ปิ้ง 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 ปลา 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 ปลานาเราไม่ได้ ปลานาเราเด้อ ปลาธรรมชาติเด้อพี่น้องเด้อ คุณยายมาขายนะคะ จานละ 20 บาทนะคะ สดๆ เลย เบ๊ขั่วให้เรียบร้อยเนาะ แม่น เบ๊ใส่ขี้ออกเรียบร้อย เรียบร้อยไปทอดเลย สุดยอด เมื่อฮอดทอดหรือปิ้งเรียบร้อย จวดโลด แซ่บ กินกับตำบักถั่ว ตำบักหุ่งเนาะ เข้ากัน เข้ากัน มะละกอก็ครบทุกอย่างเลยเบ๊ะ มะนาว มะเขือเทศ ถุงละ 10 บาทเองพี่น้อง 10 บาท 10 บาทนะคะ ไม่ขายแพง ถูกมาก นี่ บักหุ่งสดก็มี มะละกอสดก็มี มะละกอ ลูกละ 20 ลูกละ 20 บ่เบ๊ะ มะละกอนะ เบิ่งเอาเด้อพี่น้องเด้อ ลูกละ 20 บาทเด้อนี่ 20 บาท 20 บาท แล้วก็มะละกอดำเนินบ่ จ้า ยี่ห้อ ดำเนิน โอ้ พันธุ์ดำเนินเนาะ พันธุ์ดำเนิน มาเตะ ขอบคุณที่รับชมจ้า ฝากช่องรจนาพาคุยพาแซ่บด้วยนะคะ ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ของท่านคือหนึ่งกำลังใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปจ้า